నమస్తే అండి. నా పేరు ప్రవీణ. నేను ఆపరేషన్ అయ్యి 8-9 మంత్స్ అవుతుంది. దానివల్ల నాకు నడుము బాగా నొప్పి, అసలు నుంచోలేను, కూర్చోలేను. ఎప్పుడు పడుకునే ఉండేదాన్ని 24 గంటలు. దానివల్ల పెయిన్స్కి కానీ నడుము ఒకటం అదంతా. ఇప్పుడు నేను వచ్చి 3 సిట్టింగ్స్ నుంచి వస్తున్నాను. దానివల్ల నాకు బాగా రిలీఫ్. అసలు నేను ఇట్లా నుంచోగలుగుతున్నాను, కూర్చోగలుగుతున్నాను. ఇప్పుడు నడుస్తున్నాను కాస్త చాలా వరకు. 100కి ఒక 60%, 70% రిలీఫ్ వచ్చింది ఆల్మోస్ట్. ఇంకా ఇంకో 2 సిట్టింగ్స్లో పూర్తిగా తగ్గిపోతుంది. నా పనులు నేను చేసుకుంటానే నమ్మకం ఉంది. పూర్తిగా నమ్ముతున్నాను. థ్యాంక్ యూ నాన్న. హరే కృష్ణ. హరే కృష్ణ.